హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఇస్ విజయ్ హియర్ ఫ్రెండ్స్. ఈరోజు ఈ వీడియోలో మనం బెంగళూరు నుండి మురుడేశ్వరకి వెళ్ళే కేఎస్ఆర్టీసీ ఐరావత క్లబ్ క్లాస్ స్కానియా బస్ గురించి తెలుసుకుందాం. బెంగళూరులోని మెజెస్టిక్ డిపోకి చెందిన ఈ బస్ రాత్రి 9 గంటలకు టెర్మినల్ 2లో అవైలబుల్గా ఉంటుంది. అలాగే రాత్రి 9 గంటల 30 నిమిషాలకు బెంగళూరు నుండి బయలుదేరి వయా మంగళూరు, ఉడుపి, కుందాపుర, భట్కళ మీదుగా మురుడేశ్వరకి ఉదయం 8 గంటల 15 నిమిషాలకు చేరుకుంటుంది. బెంగళూరు నుండి మురుడేశ్వరకి ఉన్న డిస్టెన్స్ 501 కిలోమీటర్స్. అలాగే ఈ బస్ బెంగళూరు నుండి మురుడేశ్వర చేరుకోవడానికి తీసుకున్న టైం 11 అవర్స్. అండ్ టికెట్ కాస్ట్ వచ్చి 1136 రూపాయలు. ఈ బస్ బెంగళూరుకి ఉదయం 4 గంటల 50 నిమిషాలకు చేరుకుంటుంది. బెంగళూరు నుండి మంగళూరుకు ఉన్న డిస్టెన్స్ 352 కిలోమీటర్స్. అలాగే టికెట్ కాస్ట్ వచ్చి 902 రూపాయలు. అలాగే ఉడుపికి ఈ బస్ 5 గంటల 55 నిమిషాలకు చేరుకుంటుంది. టికెట్ కాస్ట్ వచ్చి 975 రూపాయలు. అండ్ బెంగళూరు నుండి ఉడుపికి డిస్టెన్స్ 403 కిలోమీటర్స్. అలాగే ఈ బస్ కుందాపురకి 7 గంటలు చేరుకుంటుంది. టికెట్ కాస్ట్ వచ్చి 1015 రూపాయలు. అండ్ బెంగళూరు నుండి కుందాపురకు ఉన్న డిస్టెన్స్ 440 కిలోమీటర్స్. ఈ బస్ భట్కళకి ఉదయం 8 గంటలకు చేరుకుంటుంది. టికెట్ కాస్ట్ వచ్చి 1083 రూపాయలు. అండ్ బెంగళూరు టు భట్కళ డిస్టెన్స్ వచ్చి 470 కిలోమీటర్స్. Thank you for watching this video. Please like and subscribe to my YouTube channel.